వీడియో కంప్లీట్ అయ్యేసరికి మీ అందరికీ ఒక క్లియర్ ఐడియా అయితే వచ్చేది. టెక్నికల్ మెంబర్స్ ఉంటారు కదా, వాళ్ళని నేను కన్సల్ట్ చేసి వాళ్ళని కూడా కొన్ని అడిగి తెలుసుకున్నాను. ఉంది కదా డిషెస్ వాష్ చేయడానికి కూడా డిష్ వాషర్ ఉంటుందా అని క్యాబినెట్స్ తో కానీ దేనితో పని ఉండదు. ఫేస్ కూడా క్లియర్ గా కనిపించే అంత షైనింగ్ గా ఉంటుంది. ఎక్కువ ఐటమ్స్ ఉంటాయి కదా, పెద్దది 5 లీటర్స్ గిన్నెలు, బిర్యానీ గిన్నెలు ఇలాంటివి ఉంటాయి. ఇక్కడ ప్లాన్ చేసి డిష్ వాషర్ ఇటు ప్లాన్ చేస్తే మనకి సింక్ వచ్చేసి గ్యాస్ స్టవ్ నియర్ డిష్ వాషర్ సాల్ట్ ఇది. సో ఇది డిష్ వాషర్ డిటర్జెంట్ అండ్ రిన్ సైడ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్ విత్ మీ గోదావరి. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా చాలా అంటే చాలా బాగున్నాను. ఇంకొక మంచి యూస్ఫుల్ వీడియోతో మళ్ళీ మీ ముందుకు వచ్చేసాను. సో ఎప్పటి నుంచో ఈ వీడియో కోసం వెయిట్ చేస్తున్నాను నేను చెయ్యాలి అని చెప్పి. ఎందుకంటే నేను అంతకుముందు పోస్ట్ చేసిన కిచెన్ వీడియోలో, అలాగే 10 mistakes టు అవాయిడ్ ద మాడ్యులర్ కిచెన్ అనే వీడియోలో కింద అందరూ మోస్ట్ ఆఫ్ ద పీపుల్ కామెంట్ చేసి చాలా మందికి డౌట్ ఉన్న క్వశ్చన్ ఏంటి అంటే డిష్ వాషర్ని ఎలా ప్లేస్ చేసుకోవాలి, దాని మెజర్మెంట్స్ ఏంటి, అసలు మేము పెట్టించుకోవచ్చా పెట్టించుకోకూడదా, మా కార్పెంటర్ ఇలా అంటున్నారు అని చెప్పేసి చాలా క్వశ్చన్స్ దాని గురించే వచ్చినాయి అనమాట. సో వాళ్ళందరూ క్లియర్గా దాని గురించి చెప్తాము. సో దట్ చాలా మందికి కొత్త కిచెన్స్ ప్లాన్ చేసుకునే వాళ్ళందరికీ సో యూజ్ అవుతుంది కదా అని చెప్పేసి ఈ వీడియో అయితే పోస్ట్ చేస్తున్నాను. ఈ వీడియో ఎండ్ దాకా మిస్ అవ్వకుండా చూడండి, చాలా ఇన్ఫర్మేటివ్గా ఉండిపోతుంది. ఈ వీడియో కంప్లీట్ అయ్యేసరికి మీ అందరికీ ఒక క్లియర్ ఐడియా అయితే వచ్చేస్తుంది. మాడ్యులర్ కిచెన్లో మనం డిష్ వాషర్ ఎలా ప్లాన్ చేయాలి, దానికోసం ఏమేమి యూజ్ చేయాలి, మనకి ఎలాంటి కండిషన్స్ ఉంటే డిష్ వాషర్ మనకి సెట్ అవుతుంది అని చెప్పేసి ఒక క్లియర్ ఐడియా అయితే వచ్చేస్తుంది. సో ఈ వీడియోలో చెప్పబోయే ఇన్ఫర్మేషన్ అంతా కూడా బేస్డ్ ఆన్ మై ఓన్ ఎక్స్పీరియన్స్ అండ్ కొన్ని విషయాలు, నాకు తెలియని విషయాలు, టెక్నికల్గా కొన్ని ఏమైనా ఉన్నాయా డౌట్స్ అని చెప్పేసి నేను ఈ బాష్ డిష్ వాషర్కి సంబంధించిన టెక్నికల్ మెంబర్స్ ఉంటారు కదా, వాళ్ళని నేను కన్సల్ట్ చేసి వాళ్ళని కూడా కొన్ని అడిగి తెలుసుకున్నాను అనమాట. సో అవన్నీ కలిపి మీతో షేర్ చేయబోతున్నాను. సో ఇంకా మీకు ఈ వీడియో అంత కంప్లీట్గా చూసాక ఇంకా డౌట్స్ అయినా ఉంటాయి కూడా నాకు పోస్ట్ చేయండి. నాకు తెలిసినవి మీకు చెప్తూ ఉంటాను, సో తెలియనివి అడిగి తెలుసుకొని చెప్తూ ఉంటాను అనమాట. సో ఫస్ట్ థింగ్ వచ్చేసి అందరికీ డౌట్, డిష్ వాషర్ మనకి అవసరమా? సో దీని మెయిన్ క్వశ్చన్ మార్క్. డిష్ వాషర్ కొందాము అనుకున్న వాళ్ళకి వచ్చే క్వశ్చన్ ఇదనమాట. సో నాకు కూడా అదే వచ్చింది. మెయిన్ మనం ఆలోచించాల్సింది ఏంటంటే మనం ఎఫర్ట్ చేయగలమా? సో ఎఫర్ట్ చేయగలిగిన మనకు అంత అవసరం ఉందా అని రెండు ఆలోచించుకోవాలి. బేసికల్గా ఇది కొంచెం కాస్ట్లీ అప్లయన్స్ కాబట్టి మనకి అవసరం ఉండి మనం ఎఫర్ట్ చేయగలిగితే మట్టుకు యూజ్ అవుతుంది. నాకు ఏంటంటే నేను ఇంట్లో హెల్పర్ని నేను ఎవరిని పెట్టుకోలేదు, సో సెల్ఫ్గా చేసుకుందాము అనే ఒక అభిప్రాయం ఉంది. అండ్ ఎప్పటి నుంచో నాకు డిష్ వాషర్ మీద ఒక ఫ్యాంటసీ అనమాట. స్టార్టింగ్ ఎప్పుడో ఒకసారి డిష్ వాషర్ ఒకరి ఇంట్లో చూసినప్పుడు నాకు భలే ఉంది కదా, డిషెస్ వాష్ చేయడానికి కూడా డిష్ వాషర్ ఉంటుందా అని చెప్పేసి ఒక ఫ్యాంటసీ అనమాట, అలా ఉండిపోయింది. సో అలాగని నేను ముందు నుంచి పెట్టించుకుందామని ఐడియాలో ఉన్నాను. సో అలా ఇంట్రెస్ట్ ఉన్న వాళ్ళు, కొంచెం ఎఫర్ట్ చేయగలిగిన వాళ్ళు ఎవరైనా ఉంటే కూడా మనం పెట్టించుకోవచ్చు. అండ్ మనకి ఎప్పుడు హెల్పర్ ఉంటారు, మనకి ఎలాగో వస్తారు అనుకున్న వాళ్ళకి డిష్ వాషర్ అంత పెద్ద అవసరం ఏమి అనిపించదు. సో ఇదనమాట. అండ్ ఇంకా మెయిన్ థింగ్ మనం డిష్ వాషర్ గురించి ఆలోచించాల్సింది, చాలా మందికి డౌట్ ఉండేది ఏంటంటే ఎలా వాష్ చేస్తాయి వెజల్స్, వాటర్ ఎక్కువ కన్సప్ట్ చేస్తుందేమో, ఎనర్జీ కూడా అంటే పవర్ కూడా ఎక్కువ తీసుకుంటుందేమో అని చెప్పేసి. కానీ అదేముండదండి, డిష్ వాషర్ ఈజ్ పవర్ సేవింగ్ అండ్ అలాగే వాటర్ సేవింగ్ అనమాట. మనకి వెజల్స్ కూడా వాష్ అయ్యాక చాలా స్టెరిలైజ్డ్గా వస్తాయి, స్పార్క్లింగ్ అంటే మెరుస్తూ ఉన్నట్టు కనిపిస్తాయి అనమాట. ఒకసారి డిష్ వాషర్ యూజ్ చేయడం మొదలుపెట్టి దాంట్లో డిషెస్ వాష్ చేయడం అలవాటు అయితే కనుక మనకి నార్మల్గా హెల్పర్ వాష్ చేసినా మనం వాష్ చేసినా కూడా నచ్చదు. అంత స్పార్కింగ్ క్లీన్గా వస్తాయి, స్టెరిలైజ్ అయ్యి వస్తాయి కాబట్టి హాట్ వాటర్ తోటి వాష్ చేస్తుంది కాబట్టి చాలా ఎఫెక్టివ్గా ఉంటుంది. సో నా వరకు నాకు డిష్ వాషర్లో డిషెస్ వాషింగ్ అనేది చాలా బాగా నచ్చింది. ఓకే, డిష్ వాషర్ గురించి బేసిక్ పెట్టించుకోవాలి అని డిసైడ్ అయ్యాక నెక్స్ట్ వచ్చే క్వశ్చన్ ఏంటి అంటే ఏ బ్రాండ్ డిష్ వాషర్ కొనుక్కోవాలి? సో మనకు మార్కెట్లో చాలా బ్రాండ్స్ ఇప్పుడు కొత్తగా ఇంకా చాలా బ్రాండ్స్లో వచ్చేస్తుంది. సో ఏ బ్రాండ్ డిష్ వాషర్ పెట్టించుకోవాలని. సో బేసికల్గా ఏంటి అంటే డిష్ వాషర్స్లో పెద్దగా మనకి ఇష్యూస్ అయితే ఏమీ రావు. సో నాకు తెలిసిన వరకు స్ట్రాంగ్గానే ఉంటుంది, ఎన్ని ఏళ్ళైనా సరే మనకి బాగా పనిచేస్తాయి అన్నమాట డిష్ వాషర్స్. సో స్టాండ్ అలోన్కి వెళ్ళేటప్పుడు ఏ బ్రాండ్ అయినా మనకి చేంజ్ చేసుకునే అవకాశాలు ఉంటాయి కాబట్టి ఒక 4 yearsకి 5 yearsకో 10 yearsకో మనకి మార్చుకోవడానికి ఉంటుంది. ఇన్బిల్ట్కి వెళ్ళేటప్పుడు ప్రత్యేకంగా కొంచెం మంచి మోడల్స్, హై అండ్ మోడల్స్ మంచి బ్రాండ్లోకి వెళ్ళిపోవాలి.
సో దాంట్లోకి వస్తే మంచి బ్రాండ్స్ అంటే బాష్ ఉంది, ఐఎఫ్బి ఉంది, శాంసంగ్ ఉంది, ఎల్జీ ఉంది. ఇవన్నీ మంచి బ్రాండ్స్ అనమాట. ఎక్కువ ఇక్కడ మా కమ్యూనిటీలో నేను చూసిన వరకు ఎక్కువగా యూజ్ చేసిన బ్రాండ్స్ ఈ 4-5 బ్రాండ్స్ ఎక్కువ యూజ్ చేస్తున్నారు. సో నేను వచ్చేసి బాష్ సెలెక్ట్ చేసుకున్నాను. బాష్లో ఏంటి అంటే అది ఇన్బిల్ట్ పెట్టించుకుంటున్నాను కాబట్టి ఎక్కువ ఇష్యూస్ రావు, అండ్ సర్వీస్ కూడా కస్టమర్ సర్వీస్ కూడా చాలా బాగుంటుంది అని చెప్పేసి నేను బాష్కి అయితే వెళ్ళాను అనమాట. సో డిష్ వాషర్లో ఎన్ని రకాలు ఉంటాయి? సో 2 టైప్స్ ఆఫ్ మోడల్స్ అయితే ఉంటాయి. ఒకటి వచ్చేసి స్టాండ్ అలోన్ మోడల్, అంటే మనం ఆల్రెడీ ఎగ్జిస్టింగ్ కిచెన్లో మనం డిష్ వాషర్ పెట్టించుకోవాలి అంటే కనుక స్టాండ్ అలోన్ మోడల్కి వెళ్ళిపోవచ్చు. అది దానికి క్యాబినెట్స్తో కానీ దేనితో పని ఉండదు అనమాట. ఓన్లీ జస్ట్ మనకి ఇన్లెట్ అవుట్లెట్ కనెక్షన్ ఇచ్చేసుకోవడం, పవర్ కనెక్షన్ ఉంటే మనం ఎక్కడైనా పెట్టింగ్ చేసుకోవచ్చు. ఇంకొక మోడల్ వచ్చేసి ఇన్బిల్ట్ అనమాట. ఇన్బిల్ట్ వచ్చేసి ఇప్పుడు మనం కొత్తగా కిచెన్ ప్లాన్ చేసుకుంటున్నాం, మాడ్యులర్ కిచెన్. సో మనకి ప్లేస్ ఉంది కిచెన్లో, షింక్ పక్కన కానీ ఎక్కడైనా కిచెన్లో ప్లేస్ ఉంది, మనం పెట్టించుకోవాలి అనుకున్నప్పుడు ఇంటిగ్రేటెడ్ మోడల్ ఈజ్ ద బెస్ట్ ఆప్షన్ అనమాట. చాలా చూడడానికి క్యూట్గా భలే అనిపిస్తుంది. సో ఈ ఇంటిగ్రేటెడ్ వెర్షన్లో కూడా 2 మోడల్స్ అయితే ఉంటాయి. ఒకటి సెమీ ఇంటిగ్రేటెడ్ అండ్ ఇంకోటి ఫుల్లీ ఇంటిగ్రేటెడ్. సెమీ ఇంటిగ్రేటెడ్ అయితే మీకు ఇక్కడ నాది వచ్చే సెమీ ఇంటిగ్రేటెడ్ అనమాట. మీకు ఐడియా కోసం ఇక్కడ చూపిస్తున్నాను చూడండి. సో ఇక్కడ మనకి ప్యానెల్ అనేది ఉంది కదా, ఈ ప్యానెల్ మనకి ఇక్కడ బయట కనిపిస్తుంది. మిగతాదంతా మన కిచెన్ లామినేట్ ఏదైతే కలర్ ఉందో ఆ కవర్ మనం వేసేస్తాం దీనిపైన. సో నేను మేము ఎలా ఇన్స్టాల్ చేసినప్పుడు లామినేట్ ఎలా ఇన్స్టాల్ చేశారు అన్నది కూడా నేను వీడియో క్లిప్ అనేది మీకు ఇక్కడ యాడ్ చేస్తాను చూడండి. సెమీ ఇంటిగ్రేటెడ్ అయితే మీకు ఇక్కడ నాది వచ్చే సెమీ ఇంటిగ్రేటెడ్ అనమాట. మీకు ఐడియా కోసం ఇక్కడ చూపిస్తున్నాను చూడండి. సో ఇక్కడ మనకి ప్యానెల్ అనేది ఉంది కదా, ఈ ప్యానెల్ మనకి ఇక్కడ బయట కనిపిస్తుంది. మిగతాదంతా మన కిచెన్ లామినేట్ ఏదైతే కలర్ ఉందో ఆ కవర్ మనం వేసేస్తాం దీనిపైన. సో నేను మేము ఎలా ఇన్స్టాల్ చేసినప్పుడు లామినేట్ ఎలా ఇన్స్టాల్ చేశారు అన్నది కూడా నేను వీడియో క్లిప్ అనేది మీకు ఇక్కడ యాడ్ చేస్తాను చూడండి. ఇక్కడ మీరు చూస్తున్న క్లిప్ వచ్చేసి డిష్ వాషర్ పైన లామినేట్ ఏది లేనప్పుడు ఇలా ఉంటుంది అనమాట, ప్లెయిన్ గా ఉంటుంది. సో మేము ఫ్యాక్టరీ ఫినిష్ కి వెళ్ళినప్పుడే ఈ కిచెన్ మొత్తం కబోర్డ్స్ అన్ని అప్పుడే ఈ డిష్ వాషర్ కి సంబంధించిన లామినేట్ కూడా మేము ఆర్డర్ చేసేసాం అనమాట. అండ్ ఫుల్ కిచెన్ అంతా కంప్లీట్ అయిపోయాక డిష్ వాషర్ ఫిట్టింగ్ అంతా అయిపోయాక ఒక 1 or 2 months తర్వాత ఆ లామినేట్ ని ఈ డిష్ వాషర్ కి ఫిట్ చేసాం అనమాట. మొత్తం డిష్ వాషర్ అంతా బాగానే సెట్ అయ్యింది, ప్రాబ్లమ్స్ ఏమీ లేవు అనుకున్నప్పుడు దానిపైన లామినేట్ అయితే ఫిట్ చేశారు. ఈ ఫిట్టింగ్ కి సంబంధించిన స్క్రూస్ కానీ హుక్స్ కానీ ఏదైతే ఉన్నాయో అన్ని మనకి డిష్ వాషర్ వచ్చినప్పుడే ఒక ప్యాకెట్ లో అవి కూడా వచ్చేస్తాయి అనమాట, వాళ్ళే ప్రొవైడ్ చేస్తారు. సో ఇదనమాట సెమీ ఇంటిగ్రేటెడ్ డిష్ వాషర్ ఇది. సో ఫుల్లీ ఇంటిగ్రేటెడ్కి ఏంటి అంటే ఇక్కడ పై దాకా లామినేట్ వచ్చేస్తుంది. సో ఈ ప్యానెల్ అన్నది మనకి ఇక్కడ ఓపెన్ చేస్తే ఇక్కడ వస్తుంది అనమాట. ప్యానెల్ అన్నది అంటే మనకి డిష్ వాషర్ ఉంది అన్నది అస్సలు తెలియదు. ఇప్పుడు వచ్చేసి డిష్ వాషర్లో ఇన్ని టైప్స్ ఆఫ్ సైజెస్ ఉంటాయి. దీంట్లో సైజెస్ అంటే మాక్సిమం మనకి ప్లేస్ సెట్టింగ్స్ ద్వారా తెలుస్తుంది అనమాట. 12 ప్లేస్ సెట్టింగ్స్, 13 ప్లేస్ సెట్టింగ్, అలాగే 14 ప్లేస్ సెట్టింగ్స్ అని ఉంటాయి. సో దాన్ని బట్టి మనం సైజ్ అనేది డిసైడ్ చేసుకోవాలి. అది ఏంటి 12 ప్లేస్ ఏంటి 13 ప్లేస్ ఏంటి అని కూడా చాలా మందికి తెలియకపోవచ్చు. సో 12 ప్లేస్ సెట్టింగ్ ఏంటి అంటే మనకి ఇంట్లో ఒక 2 members ఉన్నారు, సింపుల్ స్మాల్ ఫ్యామిలీ అన్న వాళ్ళకి 12 ప్లేస్ సెట్టింగ్ సరిపోతుంది. 13 ప్లేస్ సెట్టింగ్ ఏంటి అంటే ఒక 4 to 5 members ఉన్నారు మన ఇంట్లో ఉన్నప్పుడు 13 ప్లేస్ సెట్టింగ్ సరిపోతుంది. పెద్ద ఫ్యామిలీ మంది ఎక్కువ వెజల్స్ ఉంటాయి సో అనుకుంటే 14 ప్లేస్ సెట్టింగ్ అని ఉంటుంది అనమాట. సో ఆ మోడల్ తీసుకోవచ్చు. యూజువల్గా ఇప్పుడైతే అందరూ 13 ప్లేస్ సెట్టింగ్ కానీ 14 ప్లేస్ సెట్టింగ్ కానీ యూజ్ చేస్తారు. బాష్లో పర్టికులర్గా వచ్చేసి 13 ప్లేస్ సెట్టింగ్ వచ్చేసి సెమీ ఇంటిగ్రేటెడ్ మోడల్లో ఉంటుంది. ఫుల్లీ ఇంటిగ్రేటెడ్ మోడల్లో వచ్చేసి 14 ప్లేస్ సెట్టింగ్ మోడల్ అయితే ఉంటుంది అనమాట. మాది వచ్చేసి సెమీ ఇంటిగ్రేటెడ్ కాబట్టి 13 ప్లేస్ సెట్టింగ్ మోడల్ అనమాట మాది. సో మా ఫ్యామిలీలో 4 members అయితే కరెక్ట్గా డైలీ వన్స్ ఒకసారి యూజ్ చేయడానికి కరెక్ట్గా సరిపోతుంది పర్ఫెక్ట్గా. సో లోపల ఎలా ఉంటుందో ఒకసారి చూద్దాము 13 ప్లేస్ సెట్టింగ్ అన్నది. సో ఇలా ఉంటుంది అనమాట. 2 racks అయితే ఉంటాయి, జస్ట్ 2 racks ఉంటాయి. అదే 14 ప్లేస్ సెట్టింగ్ అయితే ఇంకొక ఎక్స్ట్రా ర్యాక్ అనేది మనకి ఇక్కడ వస్తుంది అనమాట. సో ఎక్కువ పడతాయి, ఛాన్సెస్ ఉంటాయి. దీంట్లో కొన్ని డిషెస్ నేను తీయలేదన్నమాట బయటికి. సరే మీకు చూపిద్దాము, చెప్పాను కదా స్పార్క్లింగ్ క్లీన్ అని చెప్పేసి, ఇంత షైనీగా అవుతాయి అనమాట వెజల్స్. సో ఎంత అంటే మన ఫేస్ కూడా క్లియర్గా కనిపించే అంత షైనింగ్గా ఉంటాయి. సో అందుకనే నాకు దీంట్లో వాషింగ్ అయితే చాలా బాగా నచ్చుతుంది.
దీంట్లో వెజల్స్ లోడ్ చేసి ముందు ఎలా ఉన్నాయి తర్వాత ఎలా ఉన్నాయి వాష్ చేశాక అన్నది కూడా నేను ఒక బిట్ లాస్ట్లో యాడ్ చేస్తాను, తప్పకుండా చూడండి. సో దట్ మీకు ఐడియా వస్తుంది డిఫరెన్స్ ఏంటి అని చెప్పేసి. నెక్స్ట్ ఇంపార్టెంట్ క్వశ్చన్ నన్ను కామెంట్స్లో మన సబ్స్క్రైబర్స్ కానీ మనం చూసిన వ్యూవర్స్ కానీ అడిగే క్వశ్చన్ ఏంటి అంటే మెజర్మెంట్స్. డిష్ వాషర్ పెట్టించుకోవాలి ఇన్బిల్ట్ అనుకునేటప్పుడు మన హైట్ ప్లాట్ఫామ్ ఎంత పెట్టించుకోవాలి, ఫ్లోర్ లెంత్ నుంచి మనకి ప్లాట్ఫామ్ లెంత్ ఎంత ఉండాలి, విడ్త్ ఎంత ఉండాలి, డెప్త్ ఎంత ఉండాలి అని చాలా మందికి క్వశ్చన్స్ అయితే ఉన్నాయి. సో దానికి సంబంధించి మనం ఏదైనా ఒక బ్రాండ్ డిష్ వాషర్ ప్లాన్ చేసుకుందాము అనుకున్న, సపోజ్ నేను బాష్ తీసుకున్నాను, మేమైతే కస్టమర్ కేర్కి కాల్ చేసామన్నమాట. వాళ్ళ పర్సన్ ఒకళ్ళు వచ్చి మనకి మార్కింగ్ చేస్తారు. సో అవుట్లెట్ పైప్ ఎక్కడి నుంచి వెళ్ళాలి, మనం హోల్ ఎక్కడ పెట్టించాలి, అంటే వాల్ని బయటకు వెళ్ళాలి కాబట్టి కనెక్షన్ హోల్ ఎక్కడ పెట్టించాలి, పవర్ పాయింట్ మనకు కరెక్ట్గా సరిపోయేది ఉందా లేదా, డెప్త్ ఎంత ఉండాలి, హైట్ ఎంత ఉండాలి అని ప్రతిదీ మనకి మార్కింగ్ చేసి వెళ్తారు. దట్ ఈస్ ద బెస్ట్ ఆప్షన్. ఇక్కడ మీరు చూస్తే ఇక్కడ నుంచి ఫ్లోర్ లెంత్ నుంచి ఇక్కడ వరకు 820 mm అయితే ఉండాలి. మినిమం 820 mm అండ్ మ్యాక్సిమం వచ్చేసి 870 mm దాకా కూడా మనం ప్లాట్ఫామ్ హైట్ ప్లాన్ చేసుకోవచ్చు. ఎందుకంటే కొంతమందికి ప్లాట్ఫామ్ హైట్ కొంచెం పెద్దగా కావాలి అనుకుంటారు. వాళ్ళ కోసం వాళ్ళు ఏం చేస్తారంటే డిష్ వాషర్ కింద లెగ్స్ పెట్టి అడ్జస్ట్ చేస్తారనమాట. సో దట్ మినిమం హైట్ వచ్చేసి 820 mm అండ్ మ్యాక్సిమం హైట్ వచ్చేసి 870 mm అయితే ఉండాలి. సో నెక్స్ట్ వచ్చేసి విడ్త్ అనమాట. సో ఇక్కడ నుంచి ఇక్కడ దాకా స్పేస్ వచ్చేసి 600 mm ఉండాలి. ఇది వచ్చేసి 600 mm ఉండాలి అండ్ మ్యాక్సిమం వచ్చేసి 605 mm ఉండొచ్చు. సో వాళ్ళు అది అడ్జస్ట్ చేస్తారనమాట, బెల్ట్ లాంటిది కానీ ఏదైనా పెట్టి. సో మనకి ఇక్కడ అబ్జర్వ్ చేస్తే ఇవి ఉన్నాయి కదా బెల్ట్, సో ఆ 5 mm గ్యాప్ అనేది వాళ్ళు ఫిల్ చేయగలుగుతారు. సో 600 is the minimum width and 605 is the maximum width అనమాట. సో నెక్స్ట్ వచ్చేసి డెప్త్, అంటే ఈ లోతు ఉంది కదా డిష్ వాషర్ లోతు, సో అది ఎంత ఉండాలి. నార్మల్గా డిష్ వాషర్ వచ్చేసి 560 mm డెప్త్ ఉంటుంది, కానీ నార్మల్గా మన క్యాబినెట్స్ ఏవైనా ప్లాన్ చేసుకునేటప్పుడు మినిమం 600 mm ఉంటుంది, అంటే 2 feet డెప్త్ అయితే ఉంటుంది. సో ఈ డిష్ వాషర్ వచ్చేసి 560 mm కదా. సో డెప్త్ ఏం ఇష్యూ ఏమి ఉండదు, ఎంత డెప్త్ ఉన్నా ప్రాబ్లం ఉండదు, బ్యాక్ అలా ఖాళీ ఉంటుంది అంతే, దానివల్ల మనకి ఏమి ఇష్యూ అయితే ఉండదు అనమాట. సో దిస్ ఇస్ ద మేజర్ మనకి చూసుకోవాల్సిన మెజర్మెంట్స్ ఇవి. సో నేను స్క్రీన్ మీద కూడా కింద ఇచ్చాను చూడండి. సో డిష్ వాషర్ సెట్ చేసుకునేటప్పుడు ఇంకేమేమి కనెక్షన్స్ మనం చూసుకోవాలి అన్నది కూడా ఒక పెద్ద క్వశ్చన్ వస్తుంది. మేజర్గా పవర్ మనం కనెక్షన్ ఇవ్వడానికి పవర్ పాయింట్ అయితే ఉండాలి. అది కూడా మనకి డిష్ వాషర్ ఉన్న క్యాబినెట్లో అయితే అస్సలు ఉండకూడదు అనమాట, పక్కనో పైనో పవర్ ప్లగ్ అనేది ఉండదు అనమాట. సో నెక్స్ట్ థింగ్ వచ్చేసి ఇన్లెట్ అండ్ అవుట్లెట్ పైప్స్, వాటర్ లోపలికి రావడానికి అండ్ వేస్ట్ వాటర్ బయటకు వెళ్ళడానికి కూడా కనెక్షన్స్ ఇవ్వడానికి మనకి అదైతే ప్రొవిజన్ ఉండాలి. సో ఇక్కడైతే మాకు డిష్ వాషర్ వచ్చింది కాబట్టి, అండ్ దీని పక్కన సింక్ వచ్చింది, ఇక్కడే పవర్ పాయింట్ వచ్చింది. సో ఇన్లెట్ అండ్ అవుట్లెట్ పైప్ కూడా మనకి ఇక్కడే వచ్చింది. అండ్ థర్డ్ థింగ్ వచ్చేసి ఈ రెడ్యూసర్ అనమాట. సో మనకి ఇక్కడ 1/2 inch ట్యాప్ అయితే ఉంటుంది, అండ్ మనకి డిష్ వాషర్ కనెక్ట్ చేసే పైప్ వచ్చేసి 3/4 inch ఉంటుంది. మనం దానికి రెడ్యూసర్ వాడచ్చు. 1/2 inch to 3/4 inch రెడ్యూసర్ అని అడిగితే మనకి ఏ హార్డ్వేర్ షాప్లో అయినా ఇస్తారు. సో ఆ రెడ్యూసర్ యూస్ చేసుకుని కనెక్షన్ అనేది ఇస్తారనమాట. సో వీలుంటే కొత్త కిచెన్స్లో ప్లాన్ చేసే వాళ్ళు ఇంకొక థింగ్ మైండ్లో పెట్టుకోవాల్సింది ఏంటంటే, సింక్కి నియర్ బై అయితే ఈ డిష్ వాషర్ ఉండాలి. సింక్ ఒకవైపు, డిష్ వాషర్ ఇంకోవైపు కుదరదు, ఎందుకంటే ఇన్లెట్ అవుట్లెట్ వాటర్ వెళ్ళడానికి సింక్తో పరంగా దీనికి కూడా అవుట్లైన్ కనెక్షన్ అయితే ఉంటుంది కాబట్టి అలా ప్లాన్ చేసుకోండి. ఐదర్ లెఫ్ట్ ఆర్ రైట్, మోస్ట్లీ రైట్ అంటారు, కానీ మాకు రైట్ అసలు ప్లేస్ లేదు, అక్కడ డోర్ వచ్చేసింది. సో లెఫ్టే ప్లాన్ చేయాల్సి వచ్చింది. ఒకవేళ సింక్ ఇక్కడ ప్లాన్ చేసి డిష్ వాషర్ ఇటు ప్లాన్ చేస్తే మనకి సింక్ వచ్చేసి గ్యాస్ స్టవ్ నియర్గా వచ్చేస్తుంది. సో అది కూడా ఛాన్స్ లేదు కాబట్టి మేము లెఫ్ట్లోనే ప్లేస్ చేసుకున్నాము. సో ఏదైపోయినా పర్లేదు, సింక్ నియర్ బై అయితే ఉండాలి. ఈ కనెక్షన్స్తో పాటు ఇంకొక 2 things మేజర్ రోల్ ప్లే చేస్తాయి అనమాట. మన డిష్ వాషర్ పెట్టించుకోవాలా లేదా అన్న విషయం డిసైడింగ్ ఫ్యాక్టర్ ఏంటంటే ఈ 2 things అనమాట. ఒకటి వచ్చేసి వాటర్ హార్డ్నెస్ రేంజ్. మన వాటర్లో 20 to
250 ఆ రేంజ్లో ఉంటే మటుకు డిష్ వాషర్ ఎఫెక్టివ్గా పనిచేస్తుంది. సో నార్మల్ బోర్ వాటర్లో వచ్చేసి 800 వరకు హార్డ్నెస్ ఉంటుంది. అండ్ అలాగే మంజీరా వాటర్ కనెక్షన్ ఉంటే కనుక ఆ హార్డ్నెస్ వచ్చేసి 350 వరకు ఉంటుంది అనమాట. సో ఇంత హార్డ్నెస్ రేంజ్లో మన డిష్ వాషర్ పైప్స్ బ్లాక్ అవ్వడం కానీ హాట్ వాటర్తో వర్క్ చేస్తుంది కాబట్టి దానికి ఎక్కువ కంప్లైంట్స్ రావడం కానీ జరుగుతాయి. సో మనకి అది కంపాటబుల్ కాదనమాట. సో ఈవెన్ మనకి అంత హార్డ్నెస్ ఉంది అనుకుంటే మనం సాఫ్ట్నర్ ఉంటుంది కదా, సో సాఫ్ట్నర్ అయితే పెట్టించుకొని దాని తర్వాత డిష్ వాషర్ పెట్టించుకోవాలి. సో మేము కూడా సాఫ్ట్నర్ ఉంది కాబట్టి ఈవెన్ మాది బోర్ వాటర్ అయినా హార్డ్నెస్ ఎక్కువ ఉన్నా సాఫ్ట్నర్ వల్ల హార్డ్నెస్ తగ్గుతుంది కాబట్టి డిష్ వాషర్ పెట్టించుకోవడం అయితే కుదురుతుంది అనమాట. సో అదొక మేజర్ థింగ్ మనం నోట్ చేసుకోవాల్సింది. అండ్ నెక్స్ట్ థింగ్, ఇంపార్టెంట్ థింగ్ వచ్చేసి వాటర్ ప్రెషర్. మనకి వాటర్ ప్రెషర్ బాగుంటుంది అంటే ఒక్కొక్క చోటన డ్రాప్ అలా పడుతూ ఉంటుంది, ప్రెషర్ లెవెల్స్ తక్కువ ఉంటాయి. అలాంటి చోటన డిష్ వాషర్ వర్క్ చేయడం కొంచెం ఎఫెక్టివ్గా ఉండదు అనమాట. టైం టేకింగ్ ప్రాసెస్ ఉంటుంది. ఒక్కోసారి ట్యాప్ సింబల్ చూపించేస్తుంది అనమాట. వాటర్ ప్రెషర్ సరిపోతే మనకి స్క్రీన్ పైన ట్యాప్ సింబల్ చూపించేస్తుంది, డిలే అయిపోతుంది క్లీనింగ్ ప్రాసెస్ అంతా. సో ఈ రెండు చెక్ చేసుకోవాలి. వాటర్ ప్రెషర్ అండ్ వాటర్ హార్డ్నెస్ ప్లేస్ ఏ మేజర్ రోల్ అనమాట డిష్ వాషర్ వర్క్ చేయడానికి. సో ఈ డిష్ వాషర్లో యూజ్ చేసే ప్రొడక్ట్స్ ఏంటి అని కూడా చాలా మందికి డౌట్ ఉంటుంది. సో దానికోసం సపరేట్గా కొన్ని ప్రొడక్ట్స్ అయితే మనం పర్చేస్ చేయాలి. బాష్ సంబంధించిన ప్రొడక్ట్స్ నేను వాడుతున్నాను అనమాట. సో ఇది వచ్చేసి సాల్ట్, డిష్ వాషర్ సాల్ట్ ఇది. సో ఇది డిష్ వాషర్ డిటర్జెంట్ అండ్ రిన్సైడ్. సో సాల్ట్ అనేది మన వాటర్లో ఉన్న హార్డ్నెస్ని తగ్గిస్తూ ఉంటుంది, అలాగే డిటర్జెంట్ క్లీన్ చేస్తుంది. అలాగే ఈ రిన్సైడ్ అన్నది వచ్చేసి మన వెజల్స్ వచ్చేసి షైనీగా కనిపించడానికి యూజ్ అవుతాయి అన్నమాట. ఈ 3 ప్రొడక్ట్స్ కంపల్సరీ మనం యూజ్ చేయాలి. సో సాల్ట్ అన్నది మన యూసేజ్ని బట్టి 20 డేస్కో అలా ఒకసారి మనం వేస్తే సరిపోతుంది. సో రిన్సైడ్ అన్నది అది కూడా ఒక 4-5 సైకిల్స్కి ఒకసారి రిన్సైడ్ వేయాల్సి వస్తుంది. డిటర్జెంట్ ఎవ్రీ సైకిల్కి మనం యూజ్ చేస్తూ ఉండాలి. సో ఈ 3 కలిపి మనకి ప్యాక్ వస్తుంది. అది మనకి అమెజాన్లో అలాగా దొరుకుతుంది అనమాట. ఒకసారి ఆర్డర్ చేసుకున్నామంటే 1 to 2 months మళ్ళీ ఒకసారి యూజ్ చేస్తే కనుక 2 months వచ్చేస్తుంది. మా డైలీ వన్స్ యూజ్ చేస్తే, సో డైలీ 2 times యూజ్ చేస్తే 1 month అలా వస్తుంది. సో ప్యాక్ కూడా చాలా రీజనబుల్ ప్రైస్లోనే ఉంటుంది. అరౌండ్ 700 ఆ ప్రైస్ రేంజ్లో ఉంటుంది అనమాట ఈ 3 ప్రొడక్ట్స్ కలిపి. సో దీంతో పాటు మంత్లీ వన్స్ ఒకసారి మన యూసేజ్ని బట్టి ఎక్కువ సార్లు యూజ్ చేస్తున్నాం, నాన్ వెజ్ ఎక్కువ వెజల్స్ యూజ్ చేస్తున్నాం, మనకి స్మెల్ వస్తుంది, అలా ఎక్కువ యూసేజ్ ఉన్న వాళ్ళు అయితే మంత్లీ వన్స్ ఒకసారి మొత్తం డిష్ వాషర్ క్లీనింగ్ అనేది పెట్టుకోవాలన్నమాట. డీస్కేలర్స్ అని మనకి బయట దొరుకుతాయి, క్లీనింగ్ ప్లస్ డీస్కేలర్ అనమాట, 2 కలిపి మనకి అమెజాన్లో ప్రొడక్ట్స్ అయితే దొరుకుతాయి. సో నేను అదైతే ఆర్డర్ చేశాను, ఇప్పుడు ప్రస్తుతం నా దగ్గర లేదు. సో అది కూడా యూజ్ చేయాలి. సో మనం ఎక్కువ యూసేజ్ లేదు అనుకుంటే ఒక 2 monthsకి ఒకసారి, 2.5 monthsకి ఒకసారి యూజ్ చేసుకుంటే మనకి అది సరిపోతుంది అనమాట. అది కూడా రీజనబుల్ ప్రైస్లో ఒక 300 రూపీస్కి ఒక 12 tablets అలా వస్తాయి. సో 2 monthsకి ఒకసారి ఒక టాబ్లెట్స్ వేస్తే సరిపోతుంది అనమాట. బేసిక్ కాస్ట్ మనకి పడేది ఇదనమాట. పవర్ కన్జంప్షన్ అది కూడా 200 అలాగా వస్తుంది మంత్కి. దీని వల్ల డిష్ వాషర్ యూజ్ చేయడం వల్ల, యూజ్ చేయకపోవడం వల్ల డిఫరెన్స్ 200 అలా రావచ్చేమో. మినిమం డిఫరెన్సే మనకు వస్తుంది. సో వాటర్ కన్జంప్షన్ కూడా చాలా మినిమం. మనం నార్మల్గా యూజ్ చేసి వెజల్స్ వాష్ చేస్తే ఎంత వాటర్ అయితే మనం యూజ్ చేస్తామో దానికన్నా తక్కువ వాటర్ ఇది యూజ్ చేసుకుంటుంది. సో బేసికల్గా మనం వెజల్స్ వాష్ చేయడానికి ఒక మెయిన్ కానీ ఎవరైనా పెట్టుకున్నప్పుడు ఎంతైతే ఖర్చు అవుతుందో దానికన్నా తక్కువే అవుతుంది అనమాట మనకి మంత్లీ ఎక్స్పెన్సెస్. ప్లస్ మనకి టెన్షన్ ఉండదు, పీస్ ఆఫ్ మైండ్ తోటి ఉండొచ్చు. మనకి ఎప్పుడు కావాలంటే అప్పుడు వెజల్స్ వాష్ చేసుకోవచ్చు. ఇంకా డిష్ వాషర్ యూజ్ చేసినప్పుడు ఎలాంటి మనం ప్రికాషన్స్ తీసుకోవాలి, జాగ్రత్తలు తీసుకోవాలని తెలుసుకుందాం. సో మెయిన్గా వచ్చేసి రెగ్యులర్గా క్లీన్ చేసుకోవడం. ఎందుకంటే ఎప్పుడు ఫుడ్ పార్టికల్స్ మనకి దాంట్లో పైప్ లైన్లో స్టక్ అవుతూ ఉంటుంది కాబట్టి కింద ఇది ఓపెన్ చేసి ఫిల్టర్ ఇది రెగ్యులర్గా క్లీన్ చేసుకోవాలి. ఈ ఫిల్టర్ ఉంది కదా, అది రెగ్యులర్గా ఎవ్రీ వాష్ తర్వాత మనం క్లీన్ చేసుకుంటూ ఉండాలండి. అండ్ దాంతో పాటు మొత్తం మిషన్ వాష్ ఎవ్రీ డీస్కేలింగ్ కోసం, క్లీనింగ్ కోసం మీకు ఇంటాక్ చెప్పినట్టు డీస్కేలర్స్ దొరుకుతాయి. ఎవ్రీ మంత్ కానీ 2 months కానీ అదొకటి యూజ్ చేయాలి. ఇంకొకటి మనం జాగ్రత్తగా చూసుకోవాల్సింది ఏంటి అంటే దీంట్లో యూజ్ చేసే డిటర్జెంట్. నార్మల్గా మనం విమ్ లిక్విడ్స్ అవన్నీ వాషింగ్కి యూజ్ చేస్తూ ఉంటాం కదా, అది దీంట్లో యూజ్ చేయొచ్చేమో అని చాలా మంది అనుకుంటారేమో. అదైతే అస్సలు యూజ్ చేయకూడదండి. దీనికి సపరేట్గా డిటర్జెంట్ పౌడర్స్ ఉంటాయి, అవే యూజ్ చేయాలన్నమాట.
సో దట్ అది ఎఫెక్టివ్ గా పనిచేస్తుంది అండ్ లాంగ్ లైఫ్ ఉంటుంది అనమాట. థర్డ్ అండ్ ఫైనల్ థింగ్ మనం గుర్తుంచుకోవాల్సింది ఏంటి అంటే టాబ్లెట్స్. డిష్ వాషర్ టాబ్లెట్స్ మనకి ఆన్లైన్ లో దొరుకుతాయి, చాలా మంది అవే యూజ్ చేస్తారు, ఈజీ టు యూజ్ అని అనుకుంటారు. కానీ నాకు తెలిసి మాకు సర్వీస్కి వచ్చే పర్సన్ చెప్పింది ఏంటి అంటే ఇండియన్ వాటర్ కి మనకి ఇక్కడ హార్డ్నెస్ ఉన్న వాటర్ కి టాబ్లెట్స్ సూట్ అవ్వవు, డిటర్జెంటే బాగా ఎఫెక్టివ్ గా పనిచేస్తుంది అని చెప్పేసి చెప్పారు. సో నేను స్టార్టింగ్ నుంచి బాష్ బ్రాండ్వే డిటర్జెంట్ పౌడర్ అయితే యూస్ చేస్తున్నాను. టాబ్లెట్స్ కూడా యూజ్ చేయొచ్చు, అవి కొంచెం కాస్ట్ ఎక్కువగా పడతాయి. డిటర్జెంట్ బాగా పనిచేస్తుంది, ప్లస్ కాస్ట్ ఎఫెక్టివ్ కూడా. డిటర్జెంట్ అటు ఇటు వేసుకోవచ్చు అనమాట, తక్కువ ఉంటే ఒకలాగా ఎక్కువ ఉంటే ఒకలాగా. కానీ టాబ్లెట్స్ విషయంలో అలా కాదు, తక్కువ ఉన్నా ఎక్కువ ఉన్నా టాబ్లెట్ పడుతుంది. సో అందుకని డిటర్జెంట్ ఎఫెక్టివ్గా పనిచేస్తుంది అండ్ కాస్ట్ ఎఫెక్టివ్ కూడా. ఇప్పుడు దాకా డిష్ వాషర్ గురించి చాలా విషయాలు మాట్లాడుకున్నాం, అన్ని పాజిటివ్గా మాట్లాడుకున్నాం. ఏంటి సుధా అన్ని పాజిటివ్లే ఉన్నాయా, దీంట్లో నెగిటివ్లే లేవా అని మీరు అడగచ్చు. ఎందుకు ఉండవండి, ప్రతి దానికి పాజిటివ్ ఉంటుంది నెగిటివ్ ఉంటుంది. సో నెగిటివ్స్ లాస్ట్లో చెప్తామని మీ అందరి కోసం దాచించాను అనమాట. సో లెట్స్ గెట్ ఇన్ టు. ఇంకా నా ఎక్స్పీరియన్స్ని బట్టి నేను అనుకున్నది ఏంటి అంటే డిష్ వాషర్ పెట్టించుకునేటప్పుడు మనకి హ్యాండీగా ఉన్న ప్లేస్లో అయితే పెట్టించుకోవాలి. అంటే సింక్ ఎక్కడ ఉందో, మనం ఏదైనా వెజల్స్ వేస్తాం కదా క్లీనింగ్కి, ఆ వెజల్స్ వేసే సింక్ ఎక్కడైతే ఉందో దాని పక్కనే డిష్ వాషర్ ఉండాలి. లేదంటే ఇట్స్ టైం టేకింగ్ ప్రాసెస్ అనమాట. ఇంకొక చోటకి తీసుకెళ్ళి డిష్ వాషర్ ఉన్న చోటకి మళ్ళీ దాన్ని లోడ్ చేసి అన్లోడ్ చేసి మళ్ళీ కిచెన్లో తీసుకురావడం, ఇదంతా చాలా టైం టేకింగ్ ప్రాసెస్ అనమాట. సో ఆ ఫెసిలిటీ ఉన్న వాళ్ళు అయితేనే డిష్ వాషర్ని ప్రిఫర్ చేయండి అని అయితే నా ఎక్స్పీరియన్స్ని బట్టి నేను చెప్తాను అనమాట. సెకండ్ థింగ్ ఏంటంటే దీంట్లో లోడ్ చేసే ప్రాసెస్ ఏదైతే ఉందో అది కొంచెం టైం టేకింగ్ ప్రాసెస్ అనమాట. మనం ఎలా పడితే అలా దాంట్లో వేసేస్తే ఫుడ్ పార్టికల్స్ అనేవి దాంట్లో పైప్ లైన్లో స్టక్ అయిపోతాయి. సో అందుకని ఒకసారి రిన్స్ చేసి ప్లేస్ చేసుకుంటే మనకి లైఫ్ అనేది కొంచెం డిష్ వాషర్స్కి పైప్స్ అయ్యి బ్లాక్ అవ్వకుండా బాగుంటుంది. ఇంకొకటి మెయిన్ డిసడ్వాంటేజ్ ఏంటి అంటే చాలా మంది ఇళ్లలో ఇత్తడి సామాన్లు ఎక్కువగా యూజ్ చేస్తారు, అంటే బ్రాస్ కుకింగ్ పర్పస్ ఎక్కువ యూజ్ చేస్తారు, అంటే మట్టి పాత్రలు కూడా ఎక్కువ యూజ్ చేస్తారు. అలాంటివి డిష్ వాషర్లో వాష్ చేయడానికి కుదరదు అనమాట. మెయిన్గా వచ్చేసి కాపర్, అల్యూమినియం, బ్రాస్ ఇలాంటి మెటల్స్ ఇవన్నీ వాష్ చేయడానికి కొంచెం అంత ఫ్రెండ్లీ కాదని, యూజర్ ఫ్రెండ్లీ కాదనమాట. సో అవన్నీ యూజ్ చేయకూడదు. ఒక డిసడ్వాంటేజ్ ఏంటి అంటే మన ఇంట్లో జంబో ఐటమ్స్ ఉంటాయి కదా, పెద్ద పెద్దవి 5 లీటర్స్ గిన్నెలు, బిర్యానీ గిన్నెలు ఇలాంటివి ఉంటాయి కదా. సో అలాంటివి కూడా ఆబ్వియస్గా మనం డిష్ వాషర్లో ఫిట్ అవ్వదు, ఏ డిష్ వాషర్లోనూ ఫిట్ అవ్వదు. సో సింపుల్ ఫ్యామిలీ, సింపుల్ కుకింగ్ కి డిష్ వాషర్ ఇస్ ద బెస్ట్ ఆప్షన్. ఇప్పుడైతే మీ అందరి కోసం డిష్ వాషర్ లోడ్ చేసి చూపిద్దాము. లోడింగ్ ప్రాసెస్ ఎలా ఉంటుందో కూడా మీకు ఒక ఐడియా ఉంటుంది కదా అని చెప్పేసి చూపిస్తున్నాను అనమాట. సో ముందుగా అయితే అన్ని గిన్నెలు జస్ట్ వాటర్ తోటి ఇలాగా రిన్స్ చేసేసుకొని పెట్టేసుకున్నాను. పాల గిన్నెలు ఏవైతే ఉన్నాయో కొంచెం స్క్రబ్ చేసుకుంటున్నాను అనమాట, అప్పుడైతే ఇంకా బాగా క్లియర్ గా వదులుతాయి. నెక్స్ట్ వచ్చేసి ఆ రోజు కొంచెం తక్కువ వెజల్స్ ఉన్నాయి, అందుకని నేను గ్యాస్ స్టవ్ పైన ఉన్న ఐరన్ స్టాండ్స్ ఉన్నాయి కదా అవి కూడా పెడుతున్నాను. అండ్ గ్లాస్ ఈ ఆయిల్ డిస్పెన్సర్స్ ఉన్నాయి నా దగ్గర, అవి కూడా వాష్ చేయడానికి పెడుతున్నాను అనమాట. సో మీకు చూపించడానికి బాగుంటుంది కదా ఏమేమి ఐటమ్స్ పెట్టచ్చు అని చెప్పేసి. ఈ క్రాకరీకి సంబంధించిన గ్లాస్ వెజల్స్ ఏవైతే ఉన్నాయో, డిష్ వాషర్స్ ఏవైతే ఉన్నాయో అవైతే సూపర్ క్లీన్ అయిపోతాయి. తర్వాత హార్డ్ ప్లాస్టిక్ కూడా ఏం అవ్వదు అనమాట. సో స్టీల్ వెజల్స్ అయితే స్పార్క్లింగ్ క్లీన్ అయిపోతాయి. ఇత్తడి గిన్నె కూడా నేను పెట్టాను, నార్మల్ గా వాష్ చేస్తూ ఉంటాను అప్పుడప్పుడు, కానీ ఆ రోజు డిష్ వాషర్ ఫ్రీగానే ఉంది, ప్లేస్ ఉందని చెప్పేసి అవి కూడా పెట్టేశాను. కొంచెం బ్లాక్ కలర్ డిస్కలర్ అవుతాయి అంతే ఇత్తడివి, అందుకనే ఏం ప్రాబ్లం అనిపించలేదు నాకైతే, అందుకని అవి కూడా యూజ్ చేస్తున్నాను. ఐరన్ కూడా పెట్టారనమాట, వాటికి కూడా ఏమీ అవ్వదు అనమాట. ఐరన్ ప్యాన్ అవన్నీ కూడా వాష్ చేసుకోవచ్చు. నేను ఇక్కడ కొంచెం డిటర్జెంట్ వేసి ఆన్ చేస్తున్నాను. 1 hour 25 minutes సైకిల్ అయితే పెట్టుకున్నాను అనమాట. ఇక్కడైతే నేను సైకిల్ కంప్లీట్ అయిపోయిన వెంటనే ఓపెన్ చేశాను. నార్మల్ గా అయితే నైట్ లోడ్ చేస్తే మళ్ళీ మార్నింగ్ ఓపెన్ చేస్తాను, సో మీకు కూడా చూపించినట్టు ఉంటుందని చెప్పి వెంటనే ఓపెన్ చేశాను. వేడి వేడిగా ఉన్నాయి సామాన్లన్నీ. సో ఈ ఇంట్లో అన్ని పర్ఫెక్ట్ గా క్లీన్ అయిపోయినాయి, చూసారు కదా. సో కొంచెం వాటర్ డ్రాప్లెట్స్ అయితే ఉన్నాయి, స్టీమ్ ఉంది కాబట్టి. మార్నింగ్ అయితే మొత్తం డ్రై అయిపోతాయి అనమాట. ఇక్కడ నూనె గ్లాస్ జార్స్ ఉన్నాయి కదా అవి కూడా నీట్ గా వాష్ అయిపోయినాయి. ఈ ఆయిల్ డిస్పెన్సర్స్ అయితే కొంచెం జిడ్డుగానే ఉండేవి, ఫుల్ గా క్లీన్ అయిపోయినాయి. ఇలాంటి ఐటమ్స్ కోసం అయితే నాకు ఈ డిష్ వాషర్ లో వాష్ చేయడం చాలా ఎఫెక్టివ్ గా అనిపిస్తుంది. సో ఫ్రాంక్లీ స్పీకింగ్ అనమాట, నేను మొత్తం A to Z దీని గురించి ఏం చెప్పాలనుకున్నానో అన్నీ చెప్పేశాను.
సో ఇంకా మీకు ఇంకేమైనా డౌట్స్ ఉన్నాయి అంటే కామెంట్ చేసి అడగండి, నేను తప్పకుండా క్లారిఫై చేయడానికి ట్రై చేస్తాను. సో ఇంకా మన ఛానల్లో నా కిచెన్ ఫుల్ టూర్ వీడియో, అలాగే ఇంకా టిప్స్ ఇస్తూ కిచెన్ గురించి, మాడ్యులర్ కిచెన్ గురించి టిప్స్ ఇస్తూ ఇంకొక వీడియో పోస్ట్ చేశాను. ఆ వీడియోస్ మంచిగా ఎంకరేజ్ చేశారు, చాలా బాగున్నాయి అన్నారు. ఇంకా ఎవరైనా ఆ వీడియోస్ చూడకపోతే లింక్ అనేది నేను డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, కామెంట్ సెక్షన్లో కూడా పిన్ చేస్తాను, తప్పకుండా చూడండి. సో మీ సపోర్ట్ ఇలాగే ఉండాలి. ఫ్యామిలీ మెంబర్స్లో కానీ మీ ఫ్రెండ్స్లో కానీ ఈ వీడియో యూజ్ అవుతుంది అనిపిస్తే తప్పకుండా షేర్ చేయండి అండ్ మన ఛానల్ని లైక్ చేయండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇంత కష్టపడి ఇంత ఇన్ఫర్మేషన్ గ్యాదర్ చేసి మీకు వీడియో చేసి పెట్టినందుకు కొంచెం ఒక లైక్ వర్త్ కదా. సో లైక్ అయితే మర్చిపోకుండా చేయండి. సీ యూ ఆల్ ఇన్ ద నెక్స్ట్ వీడియో. బాయ్.